އަޅުގަނޑުމެންގެ މީހަކަށް ޒުވާން އުމުރުގަ 20އަކަށް އަހަރު، 30އަކަށް އަހަރު، މުޅި އުމުރުގަ 40އަކަށް އަހަރު، ކުޑަކުއްޖެއްގެ އުމުރުން 15 އަހަރު ކަނޑާލީމަ، ދެން ކޯއްޗެއްތޯ އޮތީ އަޅުގަނޑުމެންގެ އަތުގަ؟ އަދިވެސް އެބައޮތްތޯ ޣާފިލުވެފަ ތިބޭނެ ވަގުތު؟ އަދިވެސް އެބައޮތްތޯ ވިސްނާ ނުލާ ތިބެން ފުރުސަތު؟ އަދިވެސް އެބައޮތްތޯ ﷲގެ ފޮތް ކިޔަވާ ނުލާ، ދިރާސާކޮށް ނުލާ، ވަޢުޡު ނަސޭހަތް އަޑުއަހާ ނުލާ، އަޅުގަނޑުމެންގެ ނަފްސަށް ހަނދާންކޮށް ނުދީ، މި ދުނިޔޭގެ ކާރޫބާރޫގަ، ދުނިޔޭގެ މުދާވެރިކަމުގަ، ދުނިޔޭގެ ދަޅަތަކުގަ މީހާ ޣަރަޤުވެގެން އޭގަ ބަނގުރޫޓުވެ ދިޔުމުގެ ފުރުސަތު އެބައޮތްތޯ އަޅުގަނޑުމެންނަށް؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ނެތް ވަގުތެއް. ހަގީގަތުގަވެސް ނެތް ވަގުތެއް. އަޅުގަނޑުމެން ﷲ ތަބާރަކަ ވަތަޢާލާގެ ކަލާމްފުޅު ކިޔަވާނަމަ އަޅުގަނޑުމެންގެ ނަފްސަށް ހަނދާން ވާނެ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވިސްނަވަންވީ ކޮންކަމަކަށްތޯ؟ މަރުވެދާނެތީ؟ ނޫން، ބައެއް މީހުން މަރުވެދާނެތީ މަރަށް ބިރުން ލޮލަށް ނިދި ނާދޭ. ބައެއް މީހުން ކޮންމެ ކަމެއް ވާއިރަށް މަރުވެދާނެތީ ހާސްވެގެން ޑިޕްރެޝަންއަށް ގޮސްގެން އުޅޭ. އަޅުގަނޑު މިތާގަ ހަމަ ވަރަށް ބޮޑަށް ހަނދާންކޮށްލަދޭން ބޭނުންވޭ. މަރަކީ އިންސާނާ ރުހޭ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް އެއީ ޙަތްމަން، ޑެފިނެޓްލީ، ޔަގީނުން ކަށަވަރުން އިންސާނާއަށް އަންނާނެ އެއްޗެއް. އޭގެން ސަލާމަތްވި އެއްވެސް މީހަކު ނެތް. އެ ތަކްލީފް، އެ ހިތްހަމަނުޖެހޭ ކަންތައް އަޅުގަނޑުމެންނާ ބައްދަލުވާނެ.